은하, 너희는 이렇게 살라고 합니다. 귀에 들린다고 생각에 담지 말고, 눈에 보인다고 마음에 담지 말라. 담아서 상처가 되는 것은 흘려버리고, 담아서 더러워지는 것은 쳐다보지도 마라. 좋은 것만 마음에 가져올 수 없지만, 마음을 아프게 하는 것들은 치워버려라. 귀에 거슬린다고 귀를 막아버리지 말고, 마음을 아프게 한다고 눈을 감지 마라. 귀를 열어놓아야 노래를 부를 수 있고, 눈을 뜨고 있어야 예쁜 것들을 마음에 담을 수 있다. 세상에는 슬픈 일보다 기쁜 일이 더 많기에 웃으면서 사는 것이다. 얼굴에는 웃음이, 마음에는 여유가, 가슴에는 사랑이 가득한 인생이어야 하겠습니다. 오늘은 우리가 삶의 여정을 더욱 의미있고 풍요롭게 만들어질 수 있는 명언을 묵상하는 시간이면 좋겠습니다. 긍정적인 생각은 당신을 어디로든 데려다 줄수 있다. 빈서 로마니 한 말입니다. 인생은 단순하지 않다. 하지만 우리가 살아가는 방식은 우리의 선택에 달려 있다. 윌리엄 아스워드가 가장 중요한 것은 무엇을 가졌느냐가 아니라 어떤 삶을 살아가느냐이다. 솔로몬이 한 말입니다. 인생은 끝이 아닌 여행이다. 그 여정을 즐기고 그리고 감사하라. 로이티 베넷이 한 말입니다. 오늘 당신이 하는 선택은 내일의 인생을 형성한다. 인드라 무슬리가 한 말입니다. 인생은 지금 이 순간이다. 그래서 과거의 후회나 미래의 불안보다 현재를 살아가는 것이 중요하다. 토마스 에스 명작이 한 말입니다. 당신의 삶은 당신이 선택한 방향에 의해 결정된다. 그리고 당신의 선택은 당신의 용기에 의해서 결정된다. 로사 존슨이 한 말입니다. 인생은 바다와 같다. 우리는 모든 것을 통제할 수 없지만 우리는 항상 우리의 방향을 선택할 수 있다. 어머니 테레사 여사가 한 말입니다. 성공은 노력이 가는 곳에 있고 희망은 어둠을 밝히는 불이다. 바이런 R. 클루머가 한 말입니다. 가장 중요한 순간은 가장 이례적인 순간이다. 퓰러 코엘료가 한 말입니다.
인생은 살아가는 방법을 배우는 것이 아니라 그 방법으로 가르치는 것이다. 나벌레스가 한 말입니다. 당신의 삶에 새로운 색을 더하기 위해서는 새로운 챕터를 쓰는 것이 아닌 새로운 시각으로 읽는 것이 중요하다. 안드랑 카니치가 한 말입니다. 인생은 어떤 문제가 아니라 어떤 수단으로 해결하는 것이 중요하다. 마트마 간디가 한 말입니다. 삶은 그저 누워서 기다리는 것이 아니라 스스로 살아가는 것이다. 올리버 웬델 홈스가 한 말입니다. 당신이 원하는 모습으로 살아가기 위해서는 당신이 되어야 할 모습으로 변해야 한다. 달라이라마가 한 말입니다. 인생은 꽃길만으로 이루어진 것이 아니라 가시덤불과 함께하는 여정이다. 위스메이 알코시 한 말입니다. 삶은 너무나도 짧다. 그러니 후회 없이 살아가는 것이 중요하다. 미셸 오바마가 한 말입니다. 당신이 좋아하는 일을 선택하면 하루도 피곤하지 않은 날이 온다. 존 C. 맥도웰이 한 말입니다. 가장 중요한 것은 무엇을 가졌느냐가 아니라 무엇을 할 것인가이다. 조지 버나드 쇼가 한 말입니다. 인생은 짧고 세상은 넓다. 그러니 당신이 하고 싶은 일을 하라. 존 우든이 한 말입니다. 현명한 사람은 자신의 의견을 듣고 어리석은 사람은 자신의 의견을 말한다. 아리스토텔레스가 한 말입니다.